พ่อภู ศรีวิไล บ่สนใจดราม่า พาน้องธิดาลาวเข้าห้องอัดเพลงมื้อนี้อีกแล้ว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว หาก็ได้จักกี่คลิปหนึ่ง มื้อเช้านี้คลิปหนึ่ง แล้วก็หายไปเลย กว่าจะมีเวลามาอ่านคลิปเฮ็ดข่าว ท่านผู้ชม บางช่วงก็สิเห็นคลิปดุดุ บางช่วงก็หายไป ก็จงเข้าใจเอาไว้เด้อ เพราะข้อยก็ต้องไปทำมาหากิน แล่นออกไปฮับจ๊อบฮับแจ๊บ เชื่อม ภาษาลาวเอิ้นว่าจอดเหล็ก จอดหยังต่างๆ ยกตัวอย่างเอามื้อนี้ โอ้ย ประตูบ้านพัง เขาเจ้าเอิ้นไปช่วยแหน่ ก็แล่นเอาไปจอดซั่นตั๊ว มื้อนี้เขาเจ้าบอกว่าหลังคารั่ว ไปแปลงสังกะสีให้แหน่ ก็ไปฮับจ๊อบทั้งนี้เด้เฮา มีเวลาเฮาก็กลับมาเฮ็ดคลิปเฮ็ดข่าว ท่านผู้ชม FC แฟนคลับเนาะ ทักทายสบายดี FC บ้านศรีวิไล FC น้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกันเด้อทุกคนเนาะ ประเด็นดราม่าสองสามมื้อนี่ค่อนข้างว่าเดือดปุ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 ด บ่เคยเห็นพ่อภู ศรีวิไลด่าผู้ใดก็ โอ้ย ก็มาเห็นคลิปนี้แหละ แต่ว่าเพิ่นว่าเพิ่นบ่ได้ด่านะ เพิ่นสั่งสอน คนที่ปึก คนที่บ่ฮู้ จักตอนนี้นี่หมอนั่นมันหายไปไสแล้วฮู้แหละ เนาะ พ่อภูก็บ่แชทมาหาข้อยอยู่เบื้องหลังนี่ว่า มันชื่อนี่เด้อ ค่ายเพลงนี่ อันอยู่แขวงนั่นแขวงนี่ ว่าซี้ ก็พอสิฮู้แหน่ พอสิไปตามหากันได้ ซอกเอารูปเขามาลงแหน่ ท่านผู้ชม FC แฟนคลับเอ้ย แต่ก็อย่าแหละ คิดว่าเจอพ่อภูซัดไปดอกนั่น ก็คงจะบ่กล้ามาแหย่มแล้วล่ะ ท่านผู้ชมเอ้ยเนาะ ตอนมีโอกาสตนเองด้อยค่าเขาบ่เอา ย้านเขาบ่โด่งบ่ดัง เขาฮ้องเสียงบ่ม่วน บาดคนอื่นเอาไปปั้น เคราะห์แคละดังขึ้นมา สัมผัสว่าอยากได้ โอ้ยเนาะ ปฏิเสธเขาไปก็อยากได้เขาตอนบัดเขาพอมีกระแสนะท่านผู้ชม แล้วก็จบประเด็นดราม่าไปมื้อวานนี่เนาะ ก็คิดว่าตอนนี้ไปชีวิตครอบครัวศรีวิไลกับน้องธิดาลาว คงจะบ่มีขวากหนามมากีดมากั้นอีกต่อไป คงจะมีแต่ความม่วนความมันเอามาถวายให้กับบรรดาพ่อๆ แม่ๆ หมดสู่ผู้สู่คนนะ ก็หวังว่าจั่งซั้นซะท่านผู้ชมเนาะ เรื่องราวเป็นจั่งใด เมื่อ 3 ชั่วโมงที่ผ่านมานี่ ก็คือตอนเช้ามื้อนี้แหละ ตอนเช้ามื้อนี้พ่อภู ศรีวิไลก็ออกมาโพสต์เคลื่อนไหว วันนี้ว่าซั่นได้เข้าห้องอัดคำสอนของพ่อ มีผัวอย่าตั๋วอ้าย เอ้า คิดว่ามีแต่ธิดาลาวที่ไหนได้ สิทธิ์ พีเค กับธิดาลาว เข้าห้องอัดพร้อมกันทั้งสองคนเลยทุกคนเอ้ย โอ้โหย ขอแสดงความยินดีกับสิทธิ์ พีเค เด้อ เพลงใหม่เจ้าเข้ามาอีกแล้วทุกคนเอ้ย ก็ถือว่าเป็นเรื่องราวดีๆ ท่านผู้ชม พ่อภู ศรีวิไลตอนนี้บ่ได้คิดอีหยังมากมาย บ่มีสิ่งใดที่จะมาขวางกั้น ให้พ่อภูสนับสนุนซัพพอร์ตลูกสาวคนนี้ มันจะมีร้อยพันวันประการ กะบ่หวั่นบ่ไหว มุ่งหน้าผลักดันลูกสาวต่อไป ให้ถึงฝั่งฝัน นี่คือเป้าหมายเนาะ เป้าหมายคืออยากเห็นลูกโลดแล่นอยู่บนเวทีใหญ่ โดยที่มีความสง่าผ่าเผย โดยที่บ่ต้องไปขอขึ้นนำผู้นั้น ไปขอขึ้นนำผู้นี้เนาะ สิ่งที่พ่อภูเฮ็ดนี่ ตามที่ข้อยเบิ่งนี่ มันมาถูกทางแล้ว ถูกทาง มันกำลังมีแนวโน้มที่จะไปแนวทางที่ดี ในขณะที่หลายคนกำลังดีอกดีใจ ชื่นชมศิลปินตัวน้อยทั้งสองฟากฝั่งแม่น้ำโขง มันก็มีพวกเปรตพวกมาร หากเจาะเจาะแจ๊ะแจ๊ะเนาะ พ่อภูแม่เพิ่งนี่เป็นผู้ที่ตัดสินใจปั้น บางครั้งยังดูแลน้องธิดาลาวหลายกว่าอ้ายมังกรซ้ำ มีเวลาให้น้องธิดาลาวหลายกว่าอ้ายมังกรซ้ำ แล้วอยู่ๆ ได้ยินคำเว้า ได้ยินคอมเมนต์แบบนั้น พวกเจ้าฮู้บ่ ถ้าเป็นพวกเจ้าเด้ เฮานี่ซ่วยด้วยจิตด้วยใจ จกเงินตนเอง มาซ่วยผลักดันลูก บางครั้งเงินสิซื้อหั้นซื้อนี่เข้าเฮือนยังบ่มี แต่ก็ต้องให้ลูกได้กินอิ่มอยู่ นอนหลับ มีงานเฮ็ดงานทำ มีเพลงเป็นของตนเอง แต่ดันมาถืกคนมาคอมเมนต์ว่าแนวนั้น ว่าเฮาดูแลบ่ดี ถ้าเป็นพวกเฮา พวกเฮาจะเสียใจบ่ ข้อยนี่โคตรเสียใจเลย บ่ต้องเว้าแต่พ่อภูแหละ ข้อยนี่โคตรเสียใจ คันถ้าเป็นข้อยนะ โอ้โหย กับสิ่งที่ ก็บ่เข้าใจสมหั้นแหละ ที่พ่อภูเว้าเป็นคนลาวนำกันแท้ๆ คนลาวนำกันแท้ๆ แทนที่เนี่ย คนไทยนี่นะ บ่ได้เป็นพ่อเป็นแม่ บ่ได้เป็นญาติพี่น้องน้องธิดาลาว เขายังเสียสละ ทุ่มเหื่อทุ่มแฮง ทุ่มมันสมอง เงินคำกำแก้ว มาใส่น้องธิดาลาว แล้วเฮานี่นะ ในฐานะที่เป็นคนลาวนำกัน เห็นแบบซั่นแล้วก็ฮีบไปนำเสนอแต่ข่าวเรื่องราวดีๆ ฮีบไปตีข่าวแนวใด คนบ้านเฮาจะโด่งจะดัง แทนที่จะคิดแบบนั้น แต่มันก็ยังมีอีกคนกลุ่มหนึ่ง เขาบ่เลือก เขาบ่คิดว่าจะเป็นพี่เป็นน้อง บ่คิดว่าจะเป็นคนชาติเดียว ขนาดธิดาลาวเป็นคนชาติเดียวกันยังเป็นอันนี้ เผลอๆ อ้ายน้องของมัน มันก็สิเฮ็ดแนวนี้แหละ ขี้อิจฉา เห็นอ้ายน้องได้ดีบ่ได้ สิไปซัดเขาให้เขาร่วงลงตลอดได้ ตามที่เบิ่งเนาะ โอ้ย ออกจากประเด็นดราม่า เว้าเรื่องเพลงกันแล้วกัน คือตอนนี้นี่เขาเจ้าออกเดินทางไปเรียบร้อยแล้วทุกคนเอ้ย ออกเดินทางไปเรียบร้อยแล้ว แต่ว่าสิฮอดตอนจักโมงบ่ฮู้ละ เดินทางไปนี่ ไปห้องอัดโตใดเนาะ หรือว่าไปห้องอัดอาจารย์โน่คือเก่าบ่เนาะ น่าจะเป็นห้องอัดอาจารย์โน่ หลังจากที่พ่อภู ศรีวิไลโพสต์เคลื่อนไหวแบบนี้ เดี๋ยวไปฟังความคิดความเห็นก่อนเด้อ ความคิดความเห็นว่าจั่งใดล่ะทุกคน FC แฟนคลับ ดีใจกันหรือบ่ มาเบิ่งความเห็นก็มีหลายอยู่เด้ ความคิดเห็นคนนี้เนาะ บอกว่าเป็นกำลังใจให้ ขอให้ราบรื่นนะครับ ว่าซั่นเด้ ท่านประธานหลอย ว่าซั่นเด้ คอมเมนต์ต่อมาจากคุณลุงหาดใหญ่ ถ้าข้อยจำบ่ผิดนะ เป็นกำลังใจให้ทีมงานบ้านศรีวิไลครับ สู้ๆ ครับ ว่าซั่น คอมเมนต์ต่อมาก็เป็นพี่น้องชาวลาว สู้ๆ เด้อ ว่าซั่น ศิษย์พี่กับศิษย์น้อง ว่าซั่น คอมเมนต์ผู้ต่อมาก็บอกว่าปังๆ นะครับ ว่าซั่นเด้ คอมเมนต์นี้เพิ่นบอกว่าเป็นกำลังใจให้ ขอให้ผ่านราบรื่นด้วยดีนะครับ ว่าซั่น คอมเมนต์ต่อมาบอกว่าเป็นกำลังใจให้นะคะ ขอให้ผ่านและราบรื่นค่ะ ดังๆ ปังๆ นะคะ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าสู้ๆ นะธิดาน้อย โอ้ คอมเมนต์หลายอยู่ คอมเมนต์นี้บอกว่าตังหวาย ลำผู้ไทย ลำมหาไซ ลำหาไซ ว่าซั่น ลำมหาไซเด้อ บ่แม่นลำหาไซ คันลำหาไซก็ไซใส่ป่าได้ อันนี้ลำมหาไซ กำลังเป็นกระแส จัดให้ลูกสาวลองเบิ่งแหน่จักกลอน ให้สาวเจี๊ยบนำจักกลอน ลองแหน่นะ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าเป็นกำลังใจให้ตลอดจ้า รอฟังครับ ว่าซั่นเด้ ผู้นี้ก็บอกว่าเป็นกำลังใจ ติดตามชมเชียร์ดังๆ ปังๆ ครับเนาะ อันนี้คือ FC แฟนคลับ เห็นบ่ล่ะ มันต้องมีคอมเมนต์แบบนี้ไหม มันต้องมีคอมเมนต์แบบนี้ มันต้องเป็นคอมเมนต์แบบนี้ไหม มันจึงจะสร้างสรรค์ ท่านผู้ชม FC แฟนคลับเนาะ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน ผู้ใดเห็นแล้วอยากส่งกำลังแฮงใจให้บ้านศรีวิไล ให้น้องธิดาลาว ให้ศิษย์พีเค ที่จะเข้าห้องอัด ก็ส่งมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปก่อน สบายดี